걸리고 자. 습관적인 코골이는 타인의 수면을 방해하거나 부부 생활이나 단체 생활에 지장을 초래합니다. 근데 심한 코골이인 경우 폐쇄성 수면 무호흡을 동반합니다. 그런 경우에 심각한 심혈관계 합병증이나 뇌혈관계 합병증을 유발할 수도 있습니다. 소아의 경우는 특히 성장장애나 행동장애, 학습장애까지도 초래할 수 있습니다. 코골이의 진단은 일단 전문의의 정확한 병력 청취 및 신체 검진을 통해서 진단하고요. 수면 다원 검사를 통해서 진단하게 됩니다. 과거에는 입원이 필요했고 많은 시간과 비용을 들여서 진단을 해야 됐었는데요. 최근에는 간편하게 진단할 수 있는 진단 장비가 개발이 되어서 집에서 간편히 할 수도 있습니다. 비수술적인 방법으로는 지속적 양압 치료기를 통해서 치료를 하게 되고요. 그 다음에 구강 내 장치를 통해서도 치료를 하게 됩니다. 그리고 수술적인 방법으로는 비강 및 인후 부위의 좁아진 부위를 한 이틀 정도 입원해서 간단한 수술로 개선을 시킬 수가 있습니다.